สวัสดีครับ สวัสดีครับผม พบกับผมเหมือนเก่าเหมือนเดิมครับ ต้อมแซ่บครับผม ในช่องหนูราแซ่บแฟมิลี่ครับ มื้อนี้เสนอเมนูป่นปลาดุกพี่น้อง ป่นปลาดุกครับผม เมนูง่ายๆครับ เมนูง่ายๆพี่น้อง เมนูแซ่บๆง่ายๆ เฮ็ดแซ่บๆ ป่นปลาดุกใส่บักกอกเลยพี่น้อง เบิ่ง เบิ่ง เบิ่งบักกอก เบิ่งตอนตอนพี่น้อง เบิ่ง นี่ก็สิมีปลาจ่อม โอ้ย กุ้งจ่อม บ่ผิด นี่ครับ นี่ นี่ครับ กุ้งจ่อมครับ นี่ก็สิเบิ่ง สิใส่บักกอกแบบให้เบิ่งนี่เลยนะครับเด้อ บักกอก บักกอกสุกพี่น้อง นี่นะครับ นี่ เบิ่งครับ กอกสิเหี่ยลงหม่องนี้แล้วบัด เบ๊ะ หม่องนี้ครับพี่น้อง อื้อหือ มันสิออกส้ม ส้ม ส้มบักกอกเนี่ย ส้มหอม ส้มแซ่บเด้อพี่น้องเด้อ พี่น้อง มาแล้วครับ มากินป่นครับ มื้อนี้ครับ อู้ แซ่บ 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 เอา ใส่เหมือนกันนี่แหละพี่น้อง ขออนุญาตคนนิดนึง ก่อนกินพี่น้อง นี่ มันสิหอมบักกอกพุ้นนะ เบ้ย หนังปลาดุกก็ได้ อาญะอยู่พี่น้อง นี่ มา มาครับ มา พุ้นเบิ่ง โอ้โห ป่นไป มาครับผม มากินข้าวครับผม บ่พูดหลายยายห่าง บ่เว้าหลายยายห่าง ก่อนอื่นก่อนใดก็ขอขอบคุณเพื่อนพี่น้องคือเก่าเลยพี่น้อง ขอบคุณเพื่อนพี่น้องที่เข้ามารับชมรับเบิ่งเด้อพี่น้องเด้อ มา มาครับ มากินข้าวนำกันครับผม มื้อนี้ครับ โอ้ เมนูง่ายๆ สไตล์อีสานบ้านเฮาพี่น้อง ขอคุยคำใหญ่ๆ บาดเด้อพี่น้องเด้อ นะครับ โอ้ คุยได้บ่เนาะ นี่แหล้ว ป่นต้องซ้อนโซดาเนาะพี่น้อง คุยบ่ได้หรอกพี่น้อง กุ้งจ่อม กุ้งจ่อม ลอง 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 พี่น้องเบิ่ง กุ้งจ่อมเด้อพี่น้องเด้อ ครับ คุยให้พี่น้องเบิ่งคักๆ นี่ครับ เห็นไหมครับ หอม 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 ผักเขียวทั้งหลาย แล้วก็กินข้าวครับ ผักกับแกล้มอะไร บักถั่ว บักเนี่ย โอ้ แต่บักกอกที่เด็ดพี่น้อง เบิ่งมันสดเอาเด้อพี่น้องเด้อ มันคุยบ่ได้ป่น คุยสดคำใหญ่ๆ พี่น้อง เอาตามไปพี่น้องมา ถั่วฝักยาว กรอบๆเลย หวานด้วยพริกแดง รสเค็มกินบ้างนะครับ หวานหวาน มาใหม่แล้วก็ เบิ่งหมกพริก เบิ่งผมจะจ้ำปลาจ่อมเลย นี่ คือไปจ่อมพี่น้องเบิ่งเลยนะครับ สุดตอนนั้นพี่น้อง เบิ่ง หวาน พริกหวาน พริกหวานนี่ อันนี้หวาน เจ้าน้ำตาออกเนาะ ซ้อนเขา ตากล้องก็มาหาซ้อนมาเองเด้อ อีกซ้อน อีกซ้อนพระเอก ซ้อนท้าย ไปเลย เชิญมาหา เชิญมาหาซ้อนมาเลย อย่ามาแย่งผม อุ้ย ปลาจ่อมเขากันพี่น้อง พี่น้อง กุ้งจ่อมไหม บีบบักกอกใส่เล็กน้อยพี่น้อง ไก่อบพริกเผาพี่น้อง อื้อหือ ไม่อยากจะล้ำลึกความหลังที่อยู่บ้าน แซ่บจริงๆ บักกอกสุกเด้อพี่น้องเด้อครับ บักกอกสุก ใส่หยังก็แซ่บ ใส่ต้ม ใส่อ่อม เนี่ย บักกอกครับผม บักกอกสุก อร่อยไหม หอมบักกอกอ่ะ แซ่บมากเลยค่ะ ขอสดด้วยพี่น้องเด้อ เบิ่ง อู้ ไหนบักกอก ไหนบักกอก เออ เอาไปปลูกเลย เอาพันธุ์เนาะ เห็นปะ หน่วยใหญ่เนาะ มีข้าวเหนียวเลยเนาะ นี่ เป็นพ่อเป็นแม่ พี่แม่ๆ เบิ่งนะครับ แม่ๆ พี่น้องป้องปายเบิ่ง กินนำกันเด้อพี่น้องเด้อ บักพริกกับหวานเปรี้ยวๆ พี่น้องเอ้ย โอ้ ติดใจเนี่ยพี่น้องเอ้ย กุ้งจ้ำครับ สวยครับนี่ บ่เค็มนะครับ เพิ่นบ่เค็มครับ เพราะว่าผมได้ตัดบักกอกเอาไว้แล้ว เอาบักกอกตัดเอาไว้นี่ครับ กุ้ง สุกครับ นะครับ แม่ๆ พี่น้อง เพื่อนๆ ลงท้องหวานจ้วยจ้วยพี่น้องเอ้ย บักกอกเนาะ ใส่ต้มปลาน้อยเนาะ ปลาตัวน้อยนะครับเนาะ ปลาแบบอยู่นาเฮานะ เอา ผมเพิ่นเว้าแบบให้คนอีสานเนาะครับเนาะ นี่ต้มใส่บักกอก ต้มปลานี่ครับ นี่ ต้มปลานี่ ส้ม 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 ต้มส้ม ส้มนี่พี่น้อง ใส่บักกอกไปนี่หอมหอม เออ แบบดีแล้วครับ ต้มปลา ปลาไหม้นะ ปลาดุกคอกนะ ชอบบ่ นี่มียาเย็นพี่น้อง บักแตง เหลืออาหารพี่น้องเลย เดี๋ยวกินนี่ ของแบบบ้านๆ เฮาพี่น้อง กินฮอดบ้าน กินป่นกินปลา ขอบคุณเบิดไว้เถอะเนาะ นะครับ ตุยอีกทีนึง นี่พี่น้อง กุ้ง ลืม ใช่ แล้วไข่ซะ ข้าวคั่วเลย เดี๋ยวหอม บักกอกเพิ่มคือ มาแล้วครับน้อง แซ่บๆ แซ่บๆ เผ็ดอย่างเดียวป่นมันคุยบ่ได้เด้อพี่น้องเด้อ สิคุยให้เบิ่งก็คุยบ่ได้ดอก ป่น ขออนุญาตตักเอา พี่น้อง พริกพูดส่วนหนึ่งพี่น้อง หวาน แม่ว่าหวาน พริกก็หวาน เนาะ น้อยๆ หวานดี โอ้ย มา มา ขออนุญาตพี่น้อง ยกถ้วยได้บาดผม แซ่บหลาย แซ่บหลาย เผ็ดเนาะ เผ็ดเนาะ ไม่เอาพริก พริกหวาน ไม่เอาพริกหวาน หวานจนน้ำตาแตก โอ้ย มา พี่น้อง มา คุยบ่ได้ลงกับพี่น้องเด้อ มีไงขอสดเอา นี่ ติดใจดีล่ะพี่น้องเอ้ย ครับ ครับวะ เอาน้ำมะกอกเลยนะ เอาหอมน้ำมะกอกมา เนื้อตัวนี้นะ เนี่ย ฮะ ลองมา สิล่ำสิลาจักหน่อยก็สิได้ล่ำได้ลาพี่น้องเด้อบาดนี้ บรรยากาศการกินข้าวเลยพี่น้องเด้อ กินพออิ่ม อิ่มพอกิน กินแล้วก็นอน ก็สิได้ล่ำได้ลา ไปล้างไม้ล้างมือ เก็บเครื่องเก็บของ ไปหลับไปนอนหมดเลยพี่น้อง แซ่บหลายพี่น้อง แซ่บครับ กุ้งจ้อมก็แซ่บพี่น้อง มีแต่แนวแซ่บๆ ของอีสานบ้านเฮา บ่ต้องกับข้าวบ่ต้องหลายครับ เน้นผัก ผักต้องหลายๆ บักพริกก็หวานๆ เนี่ยครับพี่น้อง นี่ก็ล่ำลาในบรรยากาศแบบนี้พี่น้องนะครับ สำหรับคลิปนี้ขอจบไว้แค่นี้พี่น้อง ขอลาเพียงเท่านี้ ขอขอบคุณพี่น้องทุกคนที่เข้ามารับชมรับเบิ่ง ฝากพี่น้องกดไลค์กดแชร์กดซับสไครบ์ช่องหนูลาแซ่บแฟมิลี่ครับผม เดี๋ยวสุดท้ายนี้ก็สิลืมบ่ได้ครับผม ก็ขอให้พี่น้องสุขภาพร่างกายแข็งแรง ร่ำๆ รวยๆ ทุกคนครับ ขอบคุณครับ ขอบคุณครับ บ๊ายบายครับ